มื้อนี้เฮาก็ออกมานาเนาะทุกคนเนาะ มาเฮาก็ออกมาสวน มาหลกหญ้ามันก่อน ซามได้ดำไฮ่ดำนา พอมาฮอดสวนแล้วเฮาก็ย่างงอกงอกงอก เดินเข้าเดินออก กำลังจะเข้าไปสวนเนาะ ก็บ่มีหยังหลาย เฮ็ดซามได้ดำไฮ่ดำนา ก็มาหลกหญ้าสวนก่อน มาเบิ่งลวดลายสีมือว่ามันเฮาสิเห็นผลบ่ สิงามบ่เนาะ มื้อวานนี่ก็สีดมัน สีดไปสีดมาก็ฝนตก ฝนตกหญ้าก็เลยบ่ตายซ้ำ แถมผึขึ้นอีก มื้อนี้อีกเนาะ เฮาก็มาสีด สิมาสีดต่ออีก หลกคู่มื้อคู่มื้อนำ หลกนำแหน่ สีดหญ้านำแหน่ ซามได้ดำไฮ่ดำนา บ่มีหยังเฮ็ด ออกจากหั้นก็ย่างไปย่างมา ให้พี่น้องเฮาเบิ่งมันเฮา ว่าเป็นจั่งใด งามบ่ ผ่านบ่เนาะ ก็ได้แต่ส่ำนี้เด้ มันก็ได้ สวนก็ได้หลาย บ่ทนฮอดสิสีด บ่ทนแต่สิหลกหญ้า หญ้าก็เกิดไปเป็นไป อยากหนามแหน่ก็มี หนามก็พอหนาม หญ้าก็พอหญ้า บางมื้อเฮาก็เกี่ยว ก็หลกไปให้ควายเฮา นี่เด้ นี่เด้ การที่เฮาสีดมันก็สิยุบยับบัดนี้เด้ ฝนก็ตกมาใส่อีก กะโพดกะโพเนาะ ฝนก็หลาย นี่เด้ เห็นผลแหน่ จักสิเป็นจั่งใดแหละ หญ้าก็ได้ จักสิตายบ่ตาย บางครั้งอาจสิงามกว่าเก่าก็มี นี่แหละ สวนเฮาก็สิประมาณนี้แหละทุกคน พู้น เบิ่งนำกัน จักหน่อยจักหลาย พู้นแหละ ตามนี่แหละ ตามที่เอ็มให้เบิ่งเนาะ พู้น สวนมันเฮา มื้อนี้ก็มาสวนกับพ่อเนาะ แต่ว่าพ่อยังนั่งอยู่กระตูบ เฮาก็ย่างออกมาสีดก่อน ให้เพิ่นพักผ่อนอยู่ ให้เพิ่นพักผ่อนก่อนเนาะ มาสองคน มาแต่บ้าน เพิ่นนอนนา เฮามาแต่บ้าน เฮาเที่ยวนอนบ้าน ยามมื้อแลงก็เมือ ยามมื้อเช้าเฮาก็ออกมาตามเคยเฮา ก็สิประมาณนี้เด้ หน้าแดดๆดำๆคือเก่าเฮานี่เด้ ทุกคนเอ้ย นี่เด้ เชิญ เชิญ ไผใจดีก็ฝากคอมเมนต์หรือกดไลค์กันแหน่เด้อ นี่เด้ ประมาณนี้